พาคุณผู้ชมไปที่จังหวัดสุรินทร์กันต่อ ยังอยู่ในเรื่องของปัญหายาเสพติดครับ นายชำนาญ ชื่นตาครับ ผู้ว่าราชการจังหวัดสุรินทร์เป็นประธานเปิดกิจกรรมรณรงค์เนื่องในวันต่อต้านยาเสพติดโลก 26 มิถุนายน 2568 ประจำปีนี้นะครับ โดยมีท่านรองผู้ว่าราชการจังหวัดสุรินทร์ ปลัดจังหวัดสุรินทร์ หัวหน้าส่วนราชการจังหวัดสุรินทร์เข้าร่วมกิจกรรม ซึ่งทางรัฐบาลเองก็ให้ความสำคัญครับกับปัญหายาเสพติดในการปราบปรามอย่างจริงจัง โดยใช้กลไกนะครับชุมชนเป็นฐานรากนะครับในการสร้างความเข้มแข็ง และการมีส่วนร่วมของชุมชนในการแก้ไขปัญหายาเสพติด เพื่อลดจำนวนผู้เสพรายใหม่ ตลอดจนลดการเกิดพฤติกรรมซ้ำ ตลอดจนส่งเสริมคุณภาพชีวิต ลดการตีตราทางสังคม และกะฟื้นฟูทุนมนุษยธรรม ซึ่งต้องอาศัยนะครับความร่วมมือจากหน่วยงานภาครัฐ ภาคเอกชน และภาคีเครือข่ายร่วมกันแก้ไขปัญหายาเสพติด โดยมีเป้าหมายเพื่อให้ปัญหายาเสพติดในประเทศไทยดีขึ้นอย่างต่อเนื่อง จนบ่ส่งผลกระทบต่อสังคมไทยต่อไปครับ